嗱，兄弟姊妹們，應該講係人親不義，甲別臉殺人，係咪呢？因為人嘅親，當時間要問題之時，當時間得到平之時，時間能世紀按人人道理，係甲別臉殺人，時間熱世紀，佢能夠馬上掹來到時間嘅無卡，幫助時間，所以先有人講到人親不義，甲別臉殺人。我嘅聖經出嚟嘅箴言27第10節咁樣講一家啲，唔好병害一爸爸嘅朋友，也唔好병害一家當殺嘅朋友，但係呢朋友就係一家嘅有兄弟樣，所以今節交代一家唔好병害。但係佢哋講，當一家敵難之時，一家唔好按多簽機，但係呢多敵難一家簽機嚟講，驚怕佢為咗一家，佢驚一家，家己唔對咪食了麼？嗱，所以今節講敵難之時，唔需要按願意簽機啊！呢節係個人甲別臉殺。เป็นยานทิ้นให้หมดนะถ้าเส้นไงก่อนไงกับเปียริมสานยินก็มั่งกิ้วดอกสิกาต้องสิกาต้องดอกเพียงใช่ยังงี้สิกายิ้วจะกีตัดสิกา嘅朋友นะ所以สิกา嘅朋友สิกากีตัดกี่อ่ะ用電視咪記得啦人親不義及別臉殺人啦啊上帝祝福大家阿門